여러분, 편안히 주무셨습니까? 지금 여기 그 숯불이 아주 빨갛게 타오르고 있는데요. 지난밤에 따뜻하게 주무셨는지요? 저는 이렇게 화목 보일러에 겨울이면 늘 이렇게 따뜻한 불이 피어올라서 밤을 따뜻하게 보내요. 이렇게 장작을 아침에 한번, 저녁에 한번 이렇게 넣어줍니다. 그러면 이 따뜻한 물이 늘 방을 돌아서 따뜻하게 해주죠. 여기는 고구마 구워 먹기도 참 좋고요. 생선 구워 먹을 때 아주 최고죠. 그리고 이게 감자. 밤 구워 먹으면 또 끝내주잖아요. 여기다가 삼겹살 좋잖아요. 그리고 이 숯불에다가 라면 끓여 먹으면 아주 그냥 죽여줘요. 여기다가 라면 그리고 넣고 파 송송송송 썰어 놓고 계란 하나 탁 풀어이죠. 그래가지고 이 숯불 앞에서 먹는 거예요. 이 집에 방에 들어가서 먹는 게 아니고 이 숯불 앞에서 먹어야지만 뭐라 그러죠? 그 숯불 라면의 그 진미를 맛볼 수가 있습니다. 이 장작을 이렇게 넣기 위해서는 통나무를 자르고 또 도끼로 이 장작을 쪼개야 돼요. 우리가 장작을 팬다라고 얘기를 하잖아요. 오늘 아침에 가볍게 도끼로 장작 패러 한번 가볼까요? 자, 그럼 장작 패러 가겠습니다. 자, 이제 장작 패러 가겠습니다. 자, 오늘 제가 우리 전국에 계신 마님들께 또 그 장작 패는 마당새의 모습을 보여드려야 되죠. 자, 마당새랑 같이 장작 패러 갑니다. 저기 앞에 있는 저 보일러는 전에 쓰던 보일러요. 귀뚜라미 보일러인데요. 쟤는 약 한 30평 정도를 사용할 수 있는 보일러고, 지금 제가 사용하는 건 50평형이에요. 그래서 제가 집이 넓기 때문에 넓게 사용할 수 있는 보일러를 사용을 했습니다. 자, 제가 지금 여러분께 드디어 나타났죠. 짜잔! 저는 이런 모습으로 오늘 여러분께 장작을 패도록 하겠습니다. 조금 더울 때를 대비해서 살짝 지퍼를 내리고요. 그래서 이제 장작 패러 갑니다. 자, 그럼 장작 패러 출발! 예! 여기 이 통나무가 제가 여기 이렇게 많은 통나무들이 있는데요. 제가 사용하는 통나무들이 굉장히 좀 굵어요. 이렇게 굵은 나무들을 쪼개서 넣어 놓으면 굉장히 그 보일러에서 나무가 타는 시간이 굉장히 오래 됩니다. 여기 보면 이 굉장히 굵은 나무죠. 이게 한 60cm, 한 5, 60cm 정도 되는 그런 통나무들이에요. 그리고 여기 있는 나무들도 전부 다 참나무들입니다. 지금 저희는 소나무를 보일러에 뗄 수가 없어요. 소나무가 제선충 때문에 나무에다가 떼는 것을 금지하고 있습니다. 제가 이 나무를 한번 패 볼게요. 이런 나무들은 힘차게 그냥 우렁차게 이렇게 이제 하면은 빡빡 뽀개지는데, 제가 이거를 몇 번 만에 패는지 쪼개는지 한번 보여드릴까요? 굉장히 굵은 나무입니다. 자, 이렇게 뽀개졌어요 벌써. 자, 여기 한번 가까이 와서 볼까요? 자, 이렇게 도끼 몇 방에 이게 쪼개졌고요. 자, 마지막 이제 자, 하나, 둘, 예, 이렇게 큰 나무도 이제 뻑뻑 쪼개집니다. 이 나무가 이게 가는 게 아니에요. 이게 굉장히 굵은 건데 뻑뻑해졌어요.
이렇게 뻑 하고 뽀개집니다. 이 정도 크기로 넣어줘야 돼요. 얘는 여기 옹이가 있어요. 옹이가 있는데 얘는 옹이째로 넣어도 되니까요. 그냥 넣어야 돼요. 핫! 한번 해보자. 헤야! 핫! 헤야! 핫! 헤야! 헤야! 핫! 헤야! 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 와, 굉장히 아주 그냥 옹이가 있어서 안 쪼개져요. 그럴 때는 바로 얘가 등장을 합니다. 이 망치로 도끼를 내립니다. 하야! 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 예. 얘가 좀 빗나갔어. 이렇게 똑바로 해놓고 위에서 이제 바로 내리쳐야 되겠죠. 하야! 헛! 하야! 오, 단단해. 그냥 넣어야 돼. 요거는 그냥 나중에 요건 나중에 기다려라 이 녀석아. 있어. 자, 이 아침에 가볍게 이렇게 장작 패기를 합니다. 가볍게. 예, 이렇게 뻑하고 쪼개집니다. 라스트. 헛. 예. 이렇게 쪼개집니다. 자, 이 나무가 한번 더 쪼갤까? 옛날에 이게 아버지가 하시던 일을 제가 하고 있네. 이런 건 한 방에. 아주 그냥 입김이 무럭무럭 나고 있어요. 이렇게 운동이죠. 아침에 헬스 가는 것보다 훨씬 나은 것 같아요. 저는 헬스는 뭐 한 번도 못 가봤습니다만 이렇게 가볍게 좀 몸을 풀고 나면은 아주 좋죠. 제 고향 삼척에 1월 1일부터 강릉에서부터 동해 삼척을 거쳐서 근덕을 거치고 영덕 거쳐서 부산까지 KTX가 개통해서 출발을 한다고 하죠. 올해 1월 1일 그 해맞이는 그 KTX를 타고 5시 몇 분에 강릉에서 출발하는 KTX가 있어요. 그걸 타시고 바닷가 쪽으로 쭉 가다가 보면 KTX 기차역, 기차 안에서 일출을 맞이할 수 있지 않을까 이런 생각을 해요. 이번 이제 1월 1일 되면 일출 보러 가시잖아요. 여러분들은 1월 1일 일출을 어디로 보러 가시나요? 저는 어디로 갈까 지금 생각 중입니다. KTX, 이제 일출 보기 좋은 장소 있으면 좀 추천해 주시기 바랍니다. 자, 다시 한번. 두 번째죠. 예. 뭐 이렇게 가볍게 이런 나무들은 이렇게 가는 나무들은 가볍게 이렇게 몇 번은 이렇게 오게 줍니다.
이렇게 가는 나무들은 뭐 한 두세 번씩이면 보기도 이게 저 한 대는 가는 나무예요. 이런 거는 저 한 대는 아주 가는 나무죠. 이렇게 해서 제가 장작을 좀 보겠습니다. 헐레벌떡 하고 있는데, 오늘은 제가 가볍게 운동을 여기까지만 해야 되겠어요. 이제 새해가 이제 며칠 안 남았네요. 오늘이 29일, 30일. 이제 3일 남았어요. 여러분, 올 한 해 잘 마무리 하시고요. 이렇게 그 근력량을 키우기 위해서 이렇게 한 번쯤씩 이렇게 가볍게 운동하시는 거, 이런 거 건강에 아주 좋습니다. 그러면 이제 이렇게 했으니까 제가 토끼한테 또 밥도 주러 가야 돼요. 토끼밥 주러 가겠습니다. 자, 그럼 토끼밥 주러 가시죠. 제가 토끼한테 밥을 주려고 이제 겨울이니까 얘네들도 이렇게 그 신선한 과일이나 풀을 좀 먹어야 되잖아요. 여기는 눈이 와서 제가 얘네들한테 오늘 주려고 저 혼자만 계속 먹으면 미안하니까 얘네들한테 주려고 사과 이렇게 사과를 쪼개고 이렇게 쪼개가지고 줄게요. 사과도 쪼개고 토마토 저만 계속 먹으면 안 돼요. 저 토끼들한테 좀 줘야 되잖아요, 그죠? 그래서 이렇게 토마토 하나 썰고, 얘는 감이에요. 단감인데 이렇게 썰어서 우리 토끼들한테 주러 갈게요. 이렇게 준비를 했습니다. 요런 걸 좀 주면 토끼들도 겨울을 건강하게 잘 날 수 있을 것 같아요. 자, 이렇게 준비했습니다. 그럼 토끼들한테로 고고 싱! 제가 토끼들한테 이거 밥 주려고 가고 있어요. 여기 저희 집 앞에 눈이 아직 이렇게 쌓여 있죠. 얼음이 얼었네요. 여기 계곡에 얼음이 얼었어요. 날씨가 좀 추워졌나 본데요. 그리고 여기 눈이 이 데크에 아주 이쁜 모양으로 이렇게 모양이 만들어졌네요. 틈 사이로 눈이 녹았어요. 토끼들한테 알겠죠? 토끼들이 잘 있나? 토끼들한테 밥을 줘야 되겠어요. 이리 와, 이 녀석들아. 자, 여기 와. 토끼들이 백구가 저기 또 왔어요. 저 백구 녀석이 오니까 토끼들이 숨었어요. 저 속에 숨었는데 제가 토끼들이 나오는지 얘를 좀 쫓아볼게요. 저리가 백구를 쫓아버렸는데 토끼들이 아직 나타나지 않고 있어요. 이렇게 주고 나면 토끼들이 나와서 먹을 것 같아요. 저기 녀석 나왔어요. 한 마리 나왔어요. 하얀 녀석이 나왔는데 얼른 와서 먹어. 토끼야. 안 나오네, 저 녀석. 제가 줬으니까 문 닫아 놓으면 여기 먹겠죠. 자, 여러분, 추운 겨울이네요. 추운 겨울, 방 따뜻하게 하시고요. 올해 이제 얼마 남지 않은 2024년 잘 보내시고 2005년 맛있게 마시기 바랍니다. 자, 저는 강원특별자치도 정선군 화암면 북동로 388-5에 사는 안용현입니다. 제 전화번호는 010-2094-7271 다 아시죠? 자, 여러분 행복하시고 따뜻한 연말 그리고 멋진 새해 맞이하시기 바랍니다. 여러분 안녕히 계십시오.